บ่เห็นพุ้น อยู่ซานเหล้าพุ้น สวัสดีครับ ขุนพลต้นแก้วครับผม ขอกราบสวัสดีพี่น้องครับ มิตรหมอแคนแฟนหมอลำ กราบสวัสดีอาจารย์นักดนตรีครับ อาจารย์นักดนตรีค่ำคูณมิวสิกนะ เอ้า เอาบ่แม่นเด้เนาะ ครับ สอนเพชรมิวสิกครับผม ครับ ถือโอกาสนี้ครับ สิบนิ้วของกระผมขุนพลต้นแก้วครับ ขอกราบน้อมนมัสการหลวงพระคุณเจ้าทุกรูปทุกองค์ครับ ต่อรองกันลงมาครับ คือแม่เจ้าธรณี เจ้าที่เจ้าฐาน เจ้าบ้านเจ้าเมืองครับ ซึ่งเพิ่นมาเป็นประมุขประธานฝ่ายสงฆ์ ทางวัดวาอารามบ้านของเฮาก็ว่าได้เนาะแม่เนาะ ที่จะลืมบ่ได้มื้อนี้คือคุณพ่อคุณแม่ผู้ที่เป็นศรัทธา กับทั้งไหว้ผู้มาฟังลำฟังดี ไหว้ทั้งน้องทั้งพี่เฒ่าแก่ขุนสาร ไหว้ครูบาอาจารย์ทุกองค์ทุกรูป ขุนพลต้นแก้วขอกราบสวัสดีครับ ให้หมอลำดอกอ้อเพิ่นทักทายกับพี่น้องครับ ค่ะ ขอบคุณมากค่ะ ขออนุญาตรายงานตัวนะคะ เฮาสิถ่ายรูปก่อน เอาถ่ายรูปก่อนเนาะ เอาเสียงในเช้าลงในอ้าย เสียงดังกว่าไมค์เลย มันปวดไปคนจะได้ดังก็ไม่ ขออนุญาตรายงานตัวค่ะ ค่ะ สาวงามจากอำเภอโขงเจียม ดอกอ้อเพ็งดีค่ะ ค่ะ ก่อนอื่นขอกราบนมัสการพระคุณเจ้าทุกรูปทุกองค์ค่ะ ผู้เป็นประมุขประธานฝ่ายสงฆ์ค่ะ ต่อรองลงมาค่ะ ขอกราบขอไหว้ไปยังค่ะ เจ้าที่เจ้าฐาน เจ้าบ้านเจ้าเมือง หลักบ้านหลักเมือง ตลอดทั้งสิ่งศักดิ์สิทธิ์ ตลอดทั้งดอนปู่ตา ณ สถานที่แห่งนี้นะคะ ค่ะ ต่อรองลงมาค่ะ ขอกราบขอไหว้ไปยังค่ะ พ่อบ้านสภาเมืองหมากของเฮาค่ะ คุณพ่อพยาบาล พ่อกำนัน ผู้ซอย อบต. สิ่งที่ลืมบ่ได้ ขอกราบขอไหว้พี่น้องเบิดสุขุสุคนค่ะ สำหรับการงานมื้อนี้นะคะ พวกข้าเองดอกอ้อเพ็งดีค่ะ ต้องกราบประทานอภัยหลายๆ มื้อนี้มาดึกแน่น้อยหนึ่ง เนื่องจากว่าแพ็คของสิเอาไปส่งให้พี่น้องทางสกล เกือบบ่แล้ว แค่แน่พี่น้องทางบ้านกุลคำซอยหลายเติบอยู่ พี่น้องน้ำท่วมนะบ่ แม่นค่ะ พี่น้องน้ำท่วมมื้อนี้ยอดเงิน อุ้ย จะแม่นตาดีใจอ้าย ทางอำเภอโขงเจียม อำเภอน้อยๆ ค่ะ แต่ว่าน้ำใจหลายๆ ยอดเงินเป็นยอดเงินที่งาม เท่าใดเนาะ 28,889 บาท โอ้โห 889 ไม่เชื่ออย่าลบหลู่ เฮ้ย ว่าไปอีกแล้ว พี่น้องบ้านเฮาท่วมอยู่บ่ครับ ท่วมบ่ เกือบ เกือบท่วม เกือบนิดนึง ขึ้นมาหน่อยนึง เกือบนิดนึง นะ อ่ะ เป็นว่าเดี๋ยวช่วงแรกแขกหมานค่ะ เดี๋ยวให้ทางพี่ขุนต่อกันแล้วกันนะคะ เอาจังซั่นบ่ เอาโลด เอาอาจารย์ดนตรีเฮาเป็นลำกลอนประยุกต์ครับมื้อนี้ครับ ขุนพลต้นแก้วดอกอ้อเพ็งดีครับ ถือว่าฤกษ์งามยามดีเนาะ ได้มาร่วมฉลองครับผม ถือว่ามาบวงสรวงนำเพิ่น มาไหว้พระครูครับ ปู่ของเฮา ปู่พันตา แล้วก็ย่าศรีจันทร์ครับผม มื้อนี้ลูกหลานมาขอพรจากเพิ่นเนาะ มาร้องมาลำ เอาอาจารย์ดนตรีลงศูนย์เป็นลำกลอนประยุกต์สู่พี่น้องฟัง อาจารย์เอ พ่อกับน้องเวนก็มาอยู่พี้เนาะวันนี้เนาะ เอา สืบสานวัฒนธรรมไทยอีสานพี่น้อง เสียงลำแล้วก็เสียงแคน มีแต่ก่อนมีแคนดวงเดียวคือดอกอ้อ แต่ว่าตกเข้ามาสมัยซุมมื้อนี้เพิ่นเอิ้นว่า หมอลำกลอนประยุกต์ใส่ดนตรีพร้อม สุสิ่งสุอย่าง เอาแล้วพี่น้องพยาบาลบุญเอ้ยบุญมีบุญน้อยบุญใหญ่บุญไกลบุญกา บุญฉลองศาลาบุญปั้นข้าวกี บุญที่ผิดที่ปีบุญผีกินน้ำ บุญฟังธรรมปราสาทเพิ่งบุญกองบวชกองหดเด็กเอิ้นว่าบุญ บุญผ้าป่าสามัคคี บุญพระเวสสันดรบุญตาสาพรบุญพรบุญมวล ละเบิ่งดิน ถ้วนๆ ควรให้เป็นเหล้า บุญเอาเสาลงเอิ้นว่าบุญสมรส แอวมันดังทด ทดบาดยามขึ้นเฮือนหอ นั่นคือบุญยกบุญยอ คือบุญเด้งบุญฮอน อ่อนซ้อน นี่ อันนี้เขาว่าแล้วหมอลำขุนพลสิบ่ว่าพี่น้อง บาดสิว่าว่าใหม่ๆ เอ้ย แก้มสาวหมอลำดอกอ้อน่ะเป็นสีใหม่ใหม่ ใหม่อยู่บ่พี่น้อง แล้วว่าเป็นผู้สาวขึ้นใหม่ มันก็ใหม่เป็นของธรรมดาเพิ่นว่า เพิ่นยังว่าสมัยนี้สมัยใหม่ สมัยโลกออนไลน์ สมัยคนเฮาสำบายในการติดต่อ ตั้งแต่แม่แต่พ่อสมัยก่อนนั้นเนาะ คือจั่งบ่เคยมี โทรศัพท์มือถือ อินเทอร์เน็ต เฟซบุ๊ก เดี๋ยวนี้ตกฮอดยุคโลกก้าวไปไกล คนกะทันสมัยไปนำสู่อย่าง สังคมตกฮอดวางโลกฮ้อนปานไฟ สิเฮ็ดหยังกะทันใจฮู้กันปุ๊บปั๊บ นัดกับกิ๊กกับกักผู้สาวใหญ่ผัวเผิง ให้ระวังแน่เด้อพวกนอนผิดคู่ พวกลักนำผัวหมู่ระวังไว้สิเสียที ให้ระวังไว้ดีๆ ระวังมีสิตกงาน ให้ไทบ้านเขาซาผู้หญิง โอ้ละนอ แก้วแก่นแหวนทองคำ เอ้ย แหวนทองคำไปใส่ล่ะคุณดอกอ้อ คือเหลือแต่แหวนเงินเนาะ มันคือ เอาภาษาบ่แม่นจำเบิดเอาบ่ เอาพี่น้องป้อนในเสียงลำเสียงแคนกับสื่อสารวัฒนธรรมไทยอีสานของเรา คือเสียงลำแล้วก็เสียงแคนเนาะพี่น้องเนาะ แม่นว่าเด้อนาย แม่นว่าเด้อนาย ฟังเด้อท่านชราการดอกแก ฟังเด้อท่านชราการดอกแก ที่มาแลลำจองมอผู้ลำบุญ เรือลำได้มาร่วมศรัทธา บุญเรือลำได้มาร่วมศรัทธา แล้วบาดหนึ่งพระลาผมแน่นอนก็มาเข้าบุญ บุญนำอยู่สู่มาสืบส่งตกลงมาชาตินี้ก็เลยได้ร่วมกัน ชาติก่อนนั้นเคยได้ร่วมทำบุญ เกิดชาตินู้นก็ได้พ้อกันอีก บ่ได้ลีกชาติก่อนเคยทำเป็นด้วยบุพกรรมนำถึงนำจอง นำจองของพระองค์ว่าไว้ ว่าไว้บ่มีได้เสื่อมสูญ บุญสั่งนั้น เท่านั้นคือเฮาไปค้าหาเอาเข้าไทย ยามเฮาไปเข้าอยู่ทุ่งโอโป คือบุญโอโยจะโยเอาไว้เถิง เด้อพ่อเด้อ เด้อแม่เด้อ ให้เจ้าเลิกเลิกเลื่อย เลิกเลื่อยทำบุญตักบาตรเกิดมาในชาตินี้อย่าไล่ถิ่มปล่อยปลา ไว้อดสานี่ไปได้กะเท่าพอ อย่าเป็นคนใจหมอแต่อยากห่างอยากมี หาจุตินี้ละผ่านไปแล้ว เงินคำแก้วเงินซ่านปากปล่อยเอาไปนำบ่ได้ เอาไปนำบ่ได้ บ่ได้นี่กำตองจองเวร อย่าเป็นคนโลภโกรธหลง อย่าเป็นคนโลภโกรธหลง มัวแต่พะวงอยากร่ำอยากรวย เวลาถึงเข้าบ่อนมวย เวลาถึงเข้าบ่อนมวย บุญจะมาช่วยเมื่อยามตายไป ทำบุญเอาไว้หลายๆ เมื่อยามเราตายได้อาศัยส่วนบุญ ชาติใหม่จะได้มาเป็นทุน ชาติใหม่จะได้มาเป็นทุน บุญพาให้สุขไม่มีทุกข์ในใจ ทำบุญไว้บ่ไปใส่ดอกพอ บุญเฮาน้อก็สร้างชีพากับซอยสู้ บุญสิอยู่พาสู่เมืองสวรรค์ พากันอดสาทำเพื่อบุญคุณแก้ว บุญนี่แล้วสิเป็นแนวพาข้าสาคอนมุ่งฟัง มุ่งฟังฟังข้าจำจื่อไว้เด้อท่านอย่าหลงอย่า บทของในใจซื่อถือธรรม ผู้รับกรรมนี่ผู้พ้นบาป เทวดาเพิ่นทราบไผชั่วไผดี ผู้ลางคนอาปีขาขอตีแม่ ตีแม่บางแผลมือสิม ตกก็สีหลอกหนังพระเจ้า เพิ่นจังเว้าบาปหนาสามาน ยมพิบาลก็จะลงบัญชี บัญชีก็เสหนังมาเนา ตกนรกอยู่ห้อยลบพันเหล่า พันเหล่าบ่ได้เกิดได้ขาน พวกดายมบ้านเอาเลขแข่งแข่งปาก แข่งเอิงบ่ได้ไปเทื่อใดที่ ตกหน่วยอัน เวจีบ่ได้ผุดได้เกิดให้ทำบุญไว้เถิด ไว้เถิดพวกพี่น้องทั้งหลาย บ้านพยายามเฮาตายเมื ำเอาไว้แน่ หมอลำเว้าให้จำเอาไว้แน่ ทำบุญก่อสร้างสิหายฮ้อนอยู่เย็น อยู่เย็นสิหายฮ้อนอยู่เย็น เพิ่นว่าเกิดจะมาเป็นคนแล้วพี่น้อง เอาความดีเป็นแก่นกลางทางชีวิต เอาความคิดเป็นเครื่องช่วยอำนวยผล เอาแรงงานเป็นกลไกในตัวตน นี่คือคนมีคุณค่าราคางาม กำลังร่างกายแข็งแรงอยู่พุ้นดอกอ้อ เพิ่นว่ากินแน่ทานนำ คือจั่งเจ้าภาพศรัทธาของเฮาครับผม ที่ว่าสร้างน้ำกระทำบุญ คุณพ่อคุณแม่ผู้มาร่วมบุญสุนทาน ก็สิได้บุญผลาอานิสงส์ สังขารของคนเฮามันบ่แน่บ่นอนต่อคนดอกอ้อ เพิ่นว่า 10 ปีนี่อาบน้ำบ่หนาว 20 ปีเล่นสาวบ่เบื่อ เพิ่นว่า 30 ปีตื่นก่อนไก่พี่น้อง 40 ปีไปไฮ่มาว่าปวดขา 50 ปีไปนามาว่าทอดแจ่ง 60 ปีตีแช่งก็บ่ดัง เพิ่นว่า 70 ปีตีระฆังก็บ่ม่วน 80 ปีหนักนวกนวลทางหูบัดนี้ 90 ปีคนมาดูฮ้องไห้หมอลำดอกอ้อ 100 ปีขึ้นไป ไข้บ่ไข้ก็ไปทางบ่แม่น เพิ่นว่า เอ้า มิฉะนั้นแล้วสร้างคุณงามความดีเอาไว้เนาะพี่น้องเนาะ ตอนมีชีวิตอยู่ ตายไปแล้วซื่อก็สิได้ปรากฏ ยศก็สิได้ลือซ่า สนว่า เอาเดินก่อนอีกสักก่อนพี่เฮา พี่น้องคิดม่วนคิดซื่นครับ ลุกฟ้อนนำหมอลำสักก่อนเด้อพี่น้องเด้อ จั่งฟังวัยรุ่นเพิ่นผู้เพิ่นร้องเพลงให้ฟัง ตอนนี้ฟังลำสักก่อนผู้สูงวัย สว สูงวัย แม่นว่าเด้อนาง แม่นว่าเด้อนาย ฟังอีกก่อนเฒ่าแก่ขุนสาร ฟังอีกก่อนเฒ่าแก่ขุนสาร ฟังสิบอกซื่อหลาน ขุนคนเพิ่นใส่พ่อ เอ้ยพ่อ พ่อ เอ้ยพ่อ ผมมาลำก่อนไม้นี่ยังด้อยปัญญา การศึกษากะจบเพียงน้อยนี้ได้ ทุกทีเว้าเรื่องการลำ บ่แม่นบ่มานำมากินตรงไก่ ลุงเอ้ยลุง ลุงเอ้ยลุง ลำกะพอใจได้ บ่มีด้อยก็เข้าเขา ถ้าพร้อมนี่พอเบิ่งพอดู เขาถ้าพร้อมพอเบิ่งพอดู สมกับเรียนมีครู ซื่อเสียงลอยฟ้า อาจารย์ข้าพ่อสมานเพ็งดี เป็นคนแต่งคนแต่งนี่ แล้วพ่อผู้ประสิทธิ์ประสาทให้ลำได้สู่แนวกู นี่แล้วเป็นคนก่อย่อยก กูนี่แล้วเป็นคนก่อย่อยก ยังได้เป็นหมอลำดังใจหมายมุ่ง ผมขุนพลกำลังเป็นดาวรุ่ง ดาวรุ่งจะลาแสงเรืองรุ่ง ลุงเอ้ยลุงความกำลังสีรุ่ง สีรุ่งอาศัยท่านซอยเชียร์คน บ่สูงบ่ต่ำบ่เตี้ย บ่เตี้ยรูปร่างปานกลาง แต่ทางเอวมันไว้เบิ่งตุนพอใส่ สีผิวข้อยกะพอดูเอาดี สีผิวข้อยกะพอดูเอาดี บ่แม่นดำขี้ดี คือดำดังเอา พ่อซ้ำเจ้าอย่ามาแกล้งมาทาก พ่อซ้ำเจ้าอย่ามาแกล้งมาทาก นับว่าจอมโบหารฝ่ายการลำลอง คันเป็นทองบอกว่าเป็นทองแท้ บ่มีแนวเจือปนเต็มร้อยทุกส่วน เสียงนวลๆ ระฆังทองเพิ่นเดิน เพิ่นเดินเกินเจ้าสู่แนว บ่แม่นว่าหุมหมู่ยอโต บ่แม่นว่าหุมหมู่ยอโต โซสิเอาทั้งลำเพื่อจันลงไป ในคราวหน้าบ่พากันจันลง ลำนี้ต้องเสื่อมนาง เอ้ยนางศิลปะของเฮา ของเฮาอนุรักษ์ก็เกลือ ก็เกลืออย่าไปมัวใส่เพลง ขึ้นเข่งอีสานเราลำซิ่ง ขึ้นเข่งอีสานเราลำซิ่ง อย่าหลงสติงจนลืมทุ่งหลวงทอง อีสานเราเก่าแก่ทั้งพ้อง อีสานเราเก่าแก่ทั้งพ้อง ประคับประคองอีสานเราเสียงเย็น แลนแตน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  แลนแตนนี่แลนแตนแลนแตน หมอลำหมอแคนสนุกกันเสียจริง สาวแก่แม่ไม้ชายหญิง สาวแก่แม่ไม้ชายหญิง เลือกฟังสตริงมาฟังซิ่งหมอลำ ฟังลำซิ่งฟังคนคนพาเพลิน พาเพลินสนุกเต้นนอพอ อีกอย่างหนึ่งมาม่วนกันเต้นนอ ผมกันหลานแม่สุนอุบลบ้านดินอันเชีย ลูกบ้านแอปีซื่อคือเขา เชียลูกบ้านแอมีซื่อคือเขา ใครกลัวเอาซุ้มพริกแขกกะแม่นมายอง เชียเอาไว้เชียหลานไว้แน่ เชียเอาไว้นะเชียหลานไว้แน่ ลูกอุบลแท้ๆ หลานพ่อตาแท้ๆ แท้ๆ ก็มีเสือลูกแก้มก่อน ได้แชมป์อาศัยทานเชียหนุน ก่อนได้แชมป์อาศัยทานเชียหนุน สิขอบคุณแฟนๆ และสู่คนจนสิ้น ผมคุณพลกะยินดีคำยอง สีชุ่มทุกอย่างบอน บอนดีสีให้ผมแน่ทาน พอได้เพื่อนไปหาเบา แจ้งๆ คือยังอ่อนปัญญา เบาแจ้งๆ คือยังอ่อนปัญญา ยังบ่ดีคือเขาผู้เคยดังแล้ว เสียงเชียร์นั้นเปรียบเสมือนมาลัยมาสวมของผู้จองเรือง ทำนองเนื้อว่าเรียนกันแล้วแต่ยังด้อยเขาขอ ฝากเจ้าเนี่ยขอเบิ่งแรงใจ ขอฝากเจ้าขอเบิ่งแรงใจ ฝากในความทรงจำอย่าลืมเด้อมา มา มาแล้ว มา มาแล้วบักขุนพลมาแล้ว มาเอาแนวไว้แน่แม่ เอ้ยแม่ แม่ เอ้ยแม่ เอาบัก เคยเฮ็ดหยังข้อย เอา บ่เคยเฮ็ดสังข้อย ไปลำฟ้อนกล่อมใจ กล่อมใจไปลำฟ้อนกล่อมใจ เอาลงไปสักก่อน อาจารย์ดนตรีมโหรีของเฮาครับ ให้หมอลำดอกอ้อ เขาบอกว่าอาจารย์จิตจุ๋ยกับพี่กับน้องสักก่อนครับ มื้อนี้เห็นหน้าเห็นตาหมอลำหลายเนาะ เพิ่นดอกอ้อเนาะ หมอลำมาหลาย แต่สำนักงานเจ๊เต๋าเขาก็บ่ค่อยละ แม่นค่ะ หลายคน เจ้าของสำนักงานเพิ่นก็มานำตะละอ้าย เออ มา มา คุณเต๋านะคะ มื้อนี้ต้องกราบขอบพระคุณไปทางผู้ใหญ่ใจดีนะคะ สำหรับการงานมื้อนี้ค่ะ อีพ่ออีแม่ทางการงานมื้อนี้นะคะ ที่ได้ให้ผู้ข้าเองดอกอ้อเพ็ญดี พร้อมทั้งคุณพี่ขุนพลต้นแก้ว รับเกียรติอันสูงสุดสำหรับปีนี้เนาะอ้ายเนาะค่ะ แม่น สำหรับงานปีนี้นะคะ งาน ถือว่าโชคหลายสายยาวค่ะ เห็นบ่ ค่ะ บุญมาพลามีบุญฮอดยอดเกี่ยว เป็นไปได้ก็ย้อนน้องฝนลดาวัลย์ ชัยพัฒน์ ค่ะ แม่นค่ะ เพิ่นบอกข่าวหาจ่าฮอด จั่งได้มาร้องมาลำมื้อนี้นะคะ อ่ะ เอาเป็นว่าบ่เว้าหลายอย่าห่างค่ะ เดี๋ยวฟังกลองกอลำตัวเลยค่ะ อวยทั้งลำกลอนประยุกต์ค่ะ คุณเต๋าลำแล้วบ่เจ้า สำนักงานเพิ่นบ่ลำ โอ้ โอ้เนาะ เอาหมอลำมาล่ะ พร้อมแดนเซอร์หางเครื่อง เออ จักละเนาะ เออ ละอ่อนๆ เอ้ย แก้มอ้ายอ่อนๆ จั่งว่าแก้มอ่อนๆ เอ้ย แก้มอ้ายอ่อนๆ ฟังเบิ่งอีกสาก่อน สิเว้าเรื่องสังขาร ละคันเท่าไรกะย้านเนื้อหนังกะเหี่ยว นอนนำเมียกะส่ำนอนนำเสี่ยว ละแม่นบ่คุณตา เว้านำคนชรา ยันไปดัก เปิดให้เบิ่งกะบ่อยากสั่นตัวมันเป็น เปิดให้เห็นว่ามีเด้อ มีเด้อ ฮอดบ่งอกมาเบิ่ง น้ำใจบ่ โอ้ยละน้อ นวลนวล เอ้ย จะแม่นสมลำคือผู้เฒ่าบ่ลนเยินบ่ลน ป้าต้อยว่ามื้อนี้มาฝากตัวนำสำนักงานเจ๊เต๋า เจ้าที่เจ้าทาง ธรรมดาแล้วเนาะ มาบ้านเพิ่น มาฝากเนื้อฝากตัว บ่แม่นขอเบียร์นำบ่ล่ะ บ่เหลือ แม่นว่าคุณนาย แม่นว่าคุณนาย พอเขาแล้วสิเดือละก่อนยอดกาย สิยกกะยางใหญ่กะเก่าค่อยเดินละพร้อม ว่าแล้วสิออกขาละเพิ่นสิเดือละก่อนน้ำแค้นแอนกะกะเลยป้อน ตกบ่ซ้อนสะลัวก่อนออกแข่งขันอยู่เป็นแรงแข่งสอน โอ้บ่มองพี่ แน่น้องที่มานั่งฟังลำ แน่น้องที่มานั่งฟังลำ อย่าพากันเมือควงนอนหลายทาง ฟังลำหลางให้ฟังอดูเข้ากัน ฟังให้มันครบถ้วนสิดี ให้สามได้ฟัง แล้วได้ให้ต้องไต่ความคิด แล้วได้ต้องไต่ความคิดฝากได้รู้นะพินิจ เทื่อดีมีบ้าง ฟังลำก่อนบ่คือหมอลำเรื่อง สองคนขาดคู่ หมอลำหมู่ดีย้อนมันมักหนา มีเท้าพองนาง มีบอดอ้างหางเครื่องโชคหายเวลาเขาเอามาโชว์ใส่ไฟสีม่วง สีเหลืองแหล่ละงามตาเขาทาเบิ่ง ตาขาวปอพนมและเฒ่า และเฒ่าเห็นแล้วบ่หนี มามื้อนี้มาฟังเบิ่งลำก่อน ฟังลำก่อนได้ยินกองเอาไว้ ฟังลำก่อนมันสิหนักไปหน้า คือศิลาคนโดนละแก้ม ชวนพวนมาฟังลำอีน้อง อีน้องอะมาแล้วบ่ดีตก บัดนี้กะสิว่าลำวงเพื่อประสงค์อาแป้นออกลีลาเต้น เป็นบ่ซ้อนซ้ำแม่งก่อนให้ม่วนชวนผู้เฒ่าลูกพรมาลงย้อนใส่น้ำ ฟังลำฟังแคนและเต้น ฟังลำฟังแคนและเต้น ลำหมอลำหมอแคนสุขแสนสุขใจ น้องสาวพ่อตาแม่ใหญ่ น้องสาวพ่อตาแม่ใหญ่ จีนหรือไทยก็ฟังได้เหมือนกัน ละกันเป็นฝูงๆ มากันเป็นฝูงๆ ก็มาทั้งลุงสุขสัญญา มาสนุกมาถึงใจเถิดหนา มาดูลีลาออกหน้าออกทาง ฟังนางเกี้ยวเป็นเกี่ยวกลมกล่อม พร้อมเธอยังรอพี่เข้ามาเต้นใส่เพลง บรรเลงละคลื่นเพลงสนุก บรรเลงคลื่นเพลงสนุก ให้โศกให้ทุกข์สนุกกันถึงใจ ยกเอวยักคิ้วยักไหล่ ยกเอวยักคิ้วยักไหล่ มารำวงไทยเป็นทำนองละคร ลงเลยก่อนต้องมีไล่มาทาง พี่เอ้ยพี่ออกลีลาท่าเต้น ท่าเต้นให้คนละยองว่าสวยพอด ซ้ำเจ้าบ่เป็นอาทาพ่อเม็ด การทั้งลำกะอ่อนคุ้มความรู้ ดูที่ด่าบ่สมเป็นบ่ใหญ่ได้ แล้วคุยอวดหมู่ว่าโตนั้นเงินเขาพอด ซ้ำเจ้าอย่ามาแข่งทางก่อน ดอกอ่อนห้างพ่อแม่ละหมอลำดน ลำเสียงโยนเสียงโยนฟังให้หมอลำตายนับร้อย นับร้อยเขาย่านอ่อนข้ามน้ำ กะเบื้องลือกะเดืองแดนไกล ท่านใจคนละท่าที่ดีพร้อม สมเขาเอิ้นอีดอกก็ปาลันมีแต่มันคือหน้าสิมากะต่อก่อนละเบิ่ง แต่ก่อนละพ่อเบิ่งงามตา แต่ก่อนพ่อเบิ่งงามตา ขอให้พ่อเวลาเดินไปมา ไปมาบาดปงส่งโกน ตนโตลาบ่งามเกินดอกพ่อ แต่หากพ่อเบิ่งได้ พ่อดำหมดห้อยหบ นางน้อยของแข็งคิงบาง ทางหูตาสะอาดดีสีเขียง เสียงลำนั้นละมันละดีทุกท่า พอซ้ำกะละเวกห้องกะดังกองของใคร เวไรละเวเสียงตำป่า เวไรละเวเสียงตำป่า ตกเย็นลงมาเวเสียงบรรเลง ดูว่าเวเสียงบรรเลง ใกล้กับเสียงเพลงแต่ก็แพ้เสียงนาง เชื่อหรือไม่ ถ้าก่อนของพี่มีคติลึกล้ำ หาได้บอกคุณท่าน อยากได้ก่อนกันท่านยุก อยากได้ก่อนกันท่านยุก สนุกใจคนฟังอาสังสมไปที ไปทางกาดก็เรือคำเดิมพี่ พอสมานเพลงนี้เป็นผู้ตกแต่งแต้ม แต่งแต้มก็ในดันแต่งก่อนแบบเล่นจอนละก็ละกันทันใจ พอหันสูงเด่นทางความรู้สมเป็นผู้สอนให้ พอลำรุ่นใหม่ทันสมัยอีกซ้ำ พอเสียแต้มตำไผ ตำไผพอจนแต้มตำไผ เฮ้ย เป็นกระเบื้องกระบางอ้ายขึ้นยกแรก ย่านกันยังวะ ย่านหลงก่อนลำนี่ละ บ่ได้ลำโดน ที่เป็นเขาภาษานำกันบ่สุอย่างสุแนวกันยังวะ ฝากตอนนี้แม่ทั้งก่อนลำนิทานจะก่อนลำก่อนหนึ่งกันละกันนะคะ นิทานก่อนนี้ให้ชื่อว่า ย่ากินปิง บ่แม่นอ้ายผ้าเหลืองข้านางไอ่ดอกอ้าย เอาย่ากินปิงนี่ล่ะ แม่นว่าคุณนาย แม่นว่าคุณนาย ว่าเท่านั้นละเข้าป่าชมนก มีหมูแกงหมูลัวทั่วดงบ้านห้อง เขาต้องตูบพิกะละคู่เงียบคู่ มีนกอีจูตาจ่อยคอยมีอาโต ตำเตี้ยคู่หูควันขัน เป็นของมันละแต่ปางเข้ากี่ มีแนวไผ่ประสงค์มาใจแล้วยาย้ายผู้ตาบอดเบื้องบ่เห็นอาบ่งบ่งทางลูก ไปอ้างตัวยาของโต ไปอ้างตัวยาของโต ถ้าลมหกตอนปิงหน้าให้ ฉันได้เจ้าผู้ตัวเล่าเขาท่าตัวบ้าป่าขอกังสีขังเอาไว้แต่โดนหยาบ เดือดร้อนละกลัวยากินปิง เจ้ามังลิงขยายแหนงแปลงเอา คันเขาเห็นหูละพอพี่ตาหน้าตาย ลูกชายบ่หูว่ามีอันเดียวแก้วก่อนละผล สะท้อนตอนยามมรณา สะท้อนตอนยามมรณา ตอนนั้นเด้อตอนที่หาเจ้าเมืองทรงสการยายเฒ่า เอาศพเจ้าลงเฮือนจันทน์บ่อน ละไปถอนบ่คืนละเด้อตื่นกะบ่ไหวยัง นั่นเด้อกะตะลูกสะใภ้ สะใภ้กำลังอาศัยภูมิเศร้า เอาอาลุงอาโมฝูงลุงปัง ในบ้านเอาไผผู้งามไปคือว่าลูก ไผมากะจักว่ายอกขึ้นได้ ขึ้นได้อีนางไปลองหามไป ฮอดกลางป่าใหญ่ไปเผาตอนสิเอายังศพโจทย์เล่าเผาเวียน เวียนวันของเจ้าของเอาป้อนในอาเวียนวันของเจ้าของเอาป้อนในอาว่าอีนางลูกไผข้าไม่ที่หามคน ถูกห้ามดึงออกบ่มีติงตามของจริงเลยเผาเล่าไต่นำเจ้า เป็นของเจ้าตายเป็นนกโกหกถูกพระคำเพิ่นเว้าข้าวกี่อีหลีพวกข้าวกี่อีหลี อวยทั้งลำสิงลำยาวค่ะ ค่ะ วันนี้เครื่องเสียงดี เวทีมาตรฐานค่ะ วันนี้จากทีมงานอุบลสายัณห์ซาวด์ วันนี้หน่วยของอาจารย์ตาลเนาะค่ะ ขอบคุณอาจารย์มือมิกรูปหล่อนะคะ คุณตาล อาจารย์นักดนตรีค่ะ วันนี้จากทีมงานสอนเพชรการดนตรี เกือบว่าคำพูดกันละ เดี๋ยว เรียนนำกันมานี่สองมื้อก็ลืมเนาะ อาจารย์มือแซก อาจารย์เอนะคะ เอ คนโขงเจียมก็คือกันแท้เนาะ ท้องนี่เนาะ โอ้ย จ้า เอาเหลือใจซะบ่ บ่นะ เขาว่าสอนเพชรได้ล่ะ เออ บ่แม่นรวมคนบ่ ป้าต้อย อาจารย์มือกีตาร์ค่ะ ไหลอ้ายไหล ฟังเสียงกีตาร์หวานๆ จากอาจารย์มือกีตาร์ซะก่อน ตางให้หมอลำสันใจเจ้า บ่ละเว้า อ้ายได้กินข้าวเช้าอยู่บ่บัดนี้ฮะ ลืมกันละเนาะ กินบ่ทันข้าวเช้ายังวะ เอาล่ะฮะนี่ ฮะนี่ ฟังเด้อไทย ชาวไทยทุกเหล่า อยู่เขาอยู่ห้วยก็ไปละเชื่อพ่อไทย เจ้าอย่าได้แตกแบ่งพงพัน ละมาปองดอกกาละโมไทยเจกา มาเด้อเพื่อนคนไทยร่วมกลุ่ม ยามศึกต้องสู้ มาแม่สัมมา บ้านเราอยู่ เราสู้ไม่หนี ถึงแม้นไทยรีจะมาคล่ำคลาย เราเป็นชาติเสือ จะต้องไว้ลาย เราเป็นชาติไทย จะต้องไว้เชื้อ เราเป็นชาติเสือ จะต้องไว้ลาย เราเป็นชาติไทย จะต้องไว้ชื่อ ชาติไทยเราอยู่ เราสู้ไม่หนี เรารักเสรี ประชาธิปไตย เอาละฮะนี่ ฮะนี่ ไผมาแย่งดินแดนแคว้นถิ่น แคว้นถิ่นลาวเฮาเอาเลือดเข้ม เลือดเข้มละทาพื้นแผ่นดิน ดินตอนนี้ชื่อว่าแหลมทอง และเป็นของคนไทยทุกคนควรฮู้ เตรียมตัวสู้ละคนละไทยใจกัน ใจกันละนายจันทร์โหดโผก โหดโผกยังสั่งสู่เสียง ทั้งหมู่เพื่อละท้องอยู่ท้องเหม็น ละแม่เป็นคนไทยบ่มีเกยาน มันมาแย่งเตรียมตัวตั้งท่า ศึกมาต้องสู้ สมเชื่อเสือไทย ศึกบางระจัน จำให้มั่นละพี่น้องชาติไทย เขียนละประวัติสั่งไว้แด่ชนชาติไทยรุ่นหลัง แม้ละชีวิตยังบ่ทิดเมื่อชาติอับปาง เลือดไทยละต้องมาไหลหลั่ง ทาทั่วพื้นแผ่นดินทอง ไทยต้องเป็นไทย มิใช่ชาติเป็นเชลย ไทยไม่เคยถอยร่นชนชาติศัตรู บางระจันละแม่นสิ้นอาวุธจะสู้ สองดาบฟาดฟันศัตรู เพื่อกู้พื้นแผ่นดินทอง เพื่อกู้พื้นแผ่นดินทอง เอาละฮะนี่ ฮะนี่ มาเด้อน้อง มาปองดองกันลำหาปันมาแต่งดอกเด้อนางเอ๋ยล่ะเอ๋ยแฟนเอ๋ย มาซอยแกงปลูกบ้านให้ไทยโลมมองเจริญละนั่นละนะ ล้วนด่าผู้นาหานวลละได้เอ๋ย ผู้เลยไปนาหากอดมาต่อ มาต่อลาล้อหลุดบ่ได้ บ่ได้ทางไตจนมา บาดนี้นาลำยาวลำเพลินลำเดินลำไว้ใส่แขนน้อยๆ มันก็ค่อยสิเป็นไปบ่คือหมู่ คือหมู่รถตัวหรูติ่งลี ติ่งลีลาก็ละสิ่งจังแซว พอมาแล้วออกคอยกแขนละมาเด้อแฟนๆ นะบ่ละกันวันนี้ ตีวงล้อมละสุราลีต่อ ขอลงหัวตอนนี้ที่ดาจังเด้อ อ่ะ เต้ยหาหม่องลงอีกหมอลำก่อนหนึ่งค่ะ แล้วจะเปลี่ยนในทางพี่คุณพ่อตนแก้วพาพี่น้องมาก่อนนะคะ โอ้ย มาเข้ากันแท้น้อ กอดงามงาม ผู้นาฏศิลป์บอกคะ โอ้ย ลูกสาวแม่ต้อยจะได้ว่ามันรุ่นเดียวกันแท้บัดนี้ เต้ยหาหม่องลงอ้าย มือขอให้รวยค่ะ